고독 백석. 나는 고독과 나란히 걸어간다. 휘파람 호위호위 불며 교외로 풀밭길에 이슬을 찬다. 문득 옛일이 생각히움은 그 시절이 좋아졌습니다. 뒷산 솔밭 속에 늙은 무덤 하나 밤마다 우리를 맞아주었지만 어떠냐. 그때 우리는 단 한 번도 무덤 속에 무엇이 묻혔는가를 알려고 해본 적도 느껴본 적도 없었다. 떡갈나무 숲에서 부엉이가 울어도 겁나지 않았다. 그 무렵 나는 인생의 제1과를 즐겁고 행복한 것으로 배웠다. 나는 고독과 나란히 걸어간다. 하늘 높이 단장 회 내두르며 교회 풀밭길에 이슬을 찬다. 그날 밤 성자도 콧거니와 개구리 소리 유난유난하였다. 우리는 아무런 경계도 없이 금모래 구르는 청류수에 몸을 담갔다. 벼랑간 내성병력이 울부짖고 번갯불이 어둠을 채질했다. 다음 순간 나는 내가 몸에 피를 흘리며 발악했던 것을 깨달았다. 내 주위에서 모든 것이 떠나갔음을 알았다. 그때 나는 인생의 제2과를 슬픔과 고적과 애수를 배웠나니 나는 고독과 나란히 걸어간다. 기폭인 양 옷자락 펄펄 날리며 교회 풀밭길에 이슬을 찬다. 낯사랑에 닿는 실 가늘게 풀린다. 무엇이 나를 적막의 바다 한가운데로 떠박지른다. 나는 속절없이 부서진 배 조각인가? 나는 대고 밀린다. 적막의 바다 그 끝으로. 나는 바닷가 사장으로 밀려나가는 조개 껍질인가? 오, 홀로 팔짱 끼고 우뚝선 저 거머리는 그림자야. 늙어가는 아내에게. 황지우. 내가 말했잖아. 정말 사랑하는 사람들은 너나 사랑해 묻질 않아. 그냥 그래. 그냥 살아. 그냥 서로를 사는 게야. 말하지 않고 확인하려 하지 않고 그냥 그대 눈에 낀 눈곱을 훔치거나 그대 옷깃에 솔밥이 뜯어주고 싶게 유난히 커 보이는 게야. 생각나? 지금으로부터 14년 전 늦가을, 낡은 목조 적산 가옥이 많던 동네에 어둑어둑한 기슭, 높은 축대가 있었고 흐린 가로등이 있었고 그 너머 잎 내리는 참목숲이 있었고 그대의 집 대문 앞에선 이 세상에서 가장 쓸쓸한 바람이 불었고 머리카락보다 더 가벼운 젊음을 만나고 들어가는 그대는 내 어깨 위에 비듬을 털어주었지. 그런 거야. 서로를 오래오래 그냥 보게 하는 거.
그리고 내가 많이 아프던 날 그대가 와서 참으로 하기 힘든, 그러나 속에서는 몇 날 밤을 잠 못 자고 단련시켰던 뜨거운 말. 저도 형과 같이 그 병에 걸리고 싶어요. 그대의 그 말은 에탄부톨과 스트랩토마이신을 한 알 한 알 드러내고 젓갈색의 빈 병을 환하게 했었지. 아, 그곳은 비어있는 만큼 그대의 마음이었지. 너무나 벅차 그 말을 사용할 수조차 없게 하는 그 사랑은 아픔을 낫게 하기보다는 정신없이 아픔을 함께 앓고 싶어 하는 것임을 한밤 약병을 쥐고 울어버린 나는 알았지. 그래서 내가 살아나야 할 이유가 된 그대는 차츰 내가 살아갈 미래와 교대되었고, 이제는 세월이라고 불러도 될 기간을 우리는 함께 통과했다. 살았다는 말이 온갖 경력의 주름을 늘리는 일이듯 세월은 넥타이를 여며주는 그대 손끝에 역력하다. 이제 내가 할 일은 아침 머리맡에 떨어진 그대 머리카락을 침 묻은 손으로 짚어내는 일이 아니라 그대와 더불어 최선을 다해 늙는 일이리라. 우리가 그렇게 잘 늙은 다음 힘없는 소리로 임사, 우리 괜찮았지? 라고 말할 수 있을 때, 그때나 가서 그대를 사랑한다는 말은 그때나 가서 할 수 있는 말일 거야. 희망가 문병난. 얼음장 밑에서도 고기는 헤엄을 치고 눈보라 속에서도 매하는 꽃망울을 튼다. 절망 속에서도 삶에 끈기는 희망을 찾고 사막의 고통 속에서도 인간은 오아시스의 그늘을 찾는다. 눈 덮인 겨울의 밭고랑에서도 보리는 뿌리를 뻗고 마늘은 그 매운맛 향기를 지닌다. 절망은 희망의 어머니, 고통은 행복의 스승. 시련 없이 성취는 오지 않고 단련 없이 명금은 날이 서지 않는다. 꿈꾸는 자여 어둠 속에서 멀리 반짝이는 별빛을 따라 긴 고행길 멈추지 말라. 인생 항로 파도는 높고 폭풍우 몰아쳐 배는 흔들려도 한 곱이 지나면 구름 뒤에 태양은 다시 뜨고 고요한 백길 순항의 내일이 꼭 찾아온다. 내력 정영주. 빈떠락이 주술에 들떠 있다. 주인은 녹슨 열쇠를 바람에 준 지 오래고 마당은 이미 풀들이 점령했다. 저마다 별인 마법을 풀어 빈 터마다 제 영지를 늘린다. 빈집일수록 땅은 누룩으로 번져 부풀고 그 번짐과 아우성이라니.
버려진 집의 내력이란 본시 잡초의 이력이다. 출처 없이도 닿는 곳이면 어디든 몸을 나눠 불어나는 지천의 고향들. 무심히 기우는 담장, 너무 허물어져 가는 석갈의 문틈새로 깜빡이는 눈 하나 본다. 아비의 표 따라 어미와 반보따리 싸든 뿌리 없는 날들에 대한 아우성의 터. 담쟁이 도정환. 저것은 벽, 어쩔 수 없는 벽이라고 우리가 느낄 때, 그때 담쟁이는 말없이 그 벽을 오른다. 물 한 방울 없고 씨앗 한 톨 살아남을 수 없는, 저것은 절망의 벽이라고 말할 때 담쟁이는 서두르지 않고 앞으로 나아간다. 한 뼘이라도 꼭 여럿이 함께 손을 잡고 올라간다. 푸르게 절망을 다 덮을 때까지 바로 그 절망을 잡고 놓지 않는다. 저것은 넘을 수 없는 벽이라고 고개를 떨구고 있을 때 담쟁이 잎 하나는 담쟁이 잎 수천 개를 이끌고 결국 그 벽을 넘는다. 나와 나타샤와 흰 당나귀. 백석. 가난한 내가 아름다운 나타샤를 사랑했어. 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 하고 눈은 푹푹 내리고 나는 혼자 쓸쓸히 앉아 소주를 마신다. 소주를 마시며 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀를 타고 산골로 가자. 출출이 우는 깊은 산골로 가 마가리에 살자. 눈은 푹푹 내리고 나는 나타샤를 생각하고 나타샤가 아니 올 리 없다. 언제 벌써 내 속의 고주고니와 이야기한다. 산골로 가는 것은 세상한테 지는 것이 아니다. 세상 같은 건 더러워 버리는 것이다. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어딨어 흰 당나귀도 오늘 밤이 좋았어 응앙 응앙 울을 것이다. 희망을 만드는 사람이 되라. 정호승. 이 세상 사람들 모두 잠들고 어둠 속에 갇혀서 꿈조차 잠이 들 때 홀로 일어난 새벽을 두려워 말고 별을 보고 걸어가는 사람이 되라. 희망을 만드는 사람이 되라. 겨울밤은 깊어서 눈만 내리어 돌아갈 길 없는 오늘 눈 오는 밤도 하루 일을 끝낸 작업장 부근 촛불도 꺼져가는 어두운 방에서
슬픔을 사랑하는 사람이 되라. 희망을 만드는 사람이 되라. 절망도 없는 이 절망의 세상, 슬픔도 없는 이 슬픔의 세상, 사랑하며 살아가면 봄눈이 온다. 눈 맞으며 기다리던 기다림 만나, 눈 맞으며 그리웠던 그리움 만나. 얼씨구나 부둥켜 안고 웃어 보아라. 절씨구나 뺨 부비며 울어 보아라. 별을 보고 걸어가는 사람이 되어 희망을 만드는 사람이 되어 봄눈 내리는 보리밭길 걷는 자들은 누구든지 달려와서 가슴 가득히 꿈을 받아라. 꿈을 받아라. 봄길 정호성. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물은 흐르다 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎은 흩어져도 보라, 사랑이 끝난 곳에서도 사랑으로 남아있는 사람이 있다. 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다. 무엇이 성공인가? 랄프 월도 에머슨. 자주 그리고 많이 웃는 것, 현명한 이에게 존경을 받고 아이들에게서 사랑을 받는 것, 정직한 비평가의 찬사를 듣고 친구의 배반을 참아내는 것, 아름다움을 식별할 줄 알며 다른 사람에게서 최선의 것을 발견하는 것, 건강한 아이를 낳든 한 떼기의 정원을 가꾸든 사회 환경을 개선하든 자기가 태어나기 전보다 세상을 조금이라도 살기 좋은 곳으로 만들어 놓고 떠나는 것. 자신이 한때 이곳에 살았음으로 해서 한 사람의 인생이라도 행복해지는 것. 이것이 진정한 성공이다. 조언. 김소월. 산산이 부서진 이름이여, 허공 중에 흩어진 이름이여, 불러도 주인 없는 이름이여, 부르다가 내가 죽을 이름이여, 심중에 남아있는 말 한마디는 끝끝내 마저 하지 못하였구나. 사랑하던 그 사람이여, 사랑하던 그 사람이여. 붉은 해가 서산 마루에 걸렸다. 사슴의 무리도 슬피 운다. 떨어져 나가 앉은 산 위에서 나는 그대의 이름을 부르노라. 설움에 겹도록 부르노라.
설움에 겹도록 부르노라. 부르는 소리는 비켜가지만 하늘과 땅 사이가 너무 넓구나. 선체로 이 자리에 돌이 되어도 부르다가 내가 죽을 이름이여, 사랑하던 그 사람이여, 사랑하던 그 사람이여. 마술사 앞에서 맹문제. 내가 나의 눈을 속이니 얼마나 다행인가. 나의 눈이 나에게 속으니 얼마나 다행인가. 내 눈에는 문이 열려 있지 않았다. 속는 것을 원수처럼 증오했다. 나는 윤리적이지 않고 다적이지 않고 정치적 실천도 하지 않으면서 속지 않으려고 했다. 나의 후원자에게도, 나의 수첩에도, 나의 사랑에도, 나의 약속에도 속지 않으려고 했다. 나는 전설 같은 좌표도 등불인 이념도 가혹한 부끄러움도 바다를 품은 연대도 속이면서 속지 않으려고 했다. 비어있는 손으로 꼭두각시의 권위로, 관념적인 수식으로, 어설픈 변명으로 속이면서 속지 않으려고 했다. 내가 나의 눈을 속이니 얼마나 다행인가. 나의 눈이 나에게 속으니 얼마나 다행인가. 여보, 비가 와요. 신달자. 아침에 창을 열었다. 여보, 비가 와요. 무심히 빗줄기를 보며 던지던 가벼운 말들이 그립다. 오늘은 하늘이 너무 고와요. 혼자 말 같은 혼자 말이 아닌 그저 그렇고 아무렇지도 않고 예쁠 것도 없는 사소한 일상 용어들을 안아 돌을 대고 싶다. 너무 거칠었던 격분, 너무 뜨거웠던 적이 우리들 가슴을 누르던 바위 같은 무겁고 치열한 싸움은 녹아 사라지고 가슴을 울렁거리며 입이 건질건질 하고 싶은 말은 작고 하찮은 날씨 이야기, 식탁 위의 이야기. 고기 싱거워요? 밥 더 줘요? 뭐 그런 이야기. 발끝에서 타고 올라와 가슴 안에서 쾅 하고 울려오는 삶 속의 돌다리 같은 소중한 말. 안고 비비고 입술 대고 싶은 시시하고 말도 아닌 그 말들에게 나보다 먼저 아침밥 한 숟가락 더 먹이고 싶다. 꽃 지는 날. 안도현. 뜰 안에 석류꽃이 마구 뚝뚝 지는 날. 떨어진 꽃이 아까워 몇 개 주워 들었더니 꽃이 그냥 지는 줄 아나? 지는 꽃이 있어야 피는 꽃도 있는 게지. 지는 꽃 때문에 석류알이 굵어지는 거 모르나? 어머니, 어머니. 지는 꽃 어머니가 나 안쓰럽다는 듯 바라보시고
그나저나 너는 돈 벌 생각은 않고 꽃 지는 것만 하루 종일 바라보나? 어머니, 꽃 지는 날은 꽃 바라보는 게 돈 버는 거지요. 성류할 만한 보랄 두 쪽 차고 앉아 나 건들거리고 겨울길을 따라 나태주. 그 길에 내가 먼저 있었다. 겨울물이 흐르고 있었고 겨울물이 소리를 내고 있었고 꽃이 피어 있었고 꽃이 고개를 흔들고 있었고 저게 누굴까? 몸을 돌렸을 때 처음 보는 사람처럼 낯선 얼굴. 내가 너무 예뻤던 것이다. 그만 눈이 부셨던 것이다. 그 길에서 그날 너는 그냥 그대로 겨울물이었고 꽃이었고 또 겨울물과 꽃을 흔드는 바람결이었다. 흰 바람 벽에 있어 백석. 오늘 저녁 이 흰 바람 벽에 어쩐지 쓸쓸한 것만이 오고 간다. 희미한 15촉 전등이 지치운 불빛을 내어던지고 때걸은 다 낡은 무명서치가 어두운 그림자를 휘고 그리고 또 달리단 따끈한 감주나 한 잔 먹고 싶다고 생각하는 내 가지가지 외로운 생각이 헤매인다. 그런데 이것은 또 어인 일인가? 이 흰바람 벽엔 가난한 내 늙은 어머니가 있다. 가난한 내 늙은 어머니가 이렇게 시퍼러둥둥하니 추운 날인데 차디찬 물에 손은 담그고 무이며 배추를 씻고 있다. 또 내 사랑하는 사람이 있다. 내 사랑하는 사람이 어니 먼 앞에 조용한 개폭가의 나즈막한 집에서 그의 지아비와 마주 앉아 대구국을 끓여놓고 저녁을 먹는다. 벌써 어린 것도 생겼어 옆에 끼고 저녁을 먹는다. 그런데 이즈마가야 어느 사이엔가 이 흰 바람벽엔 내 쓸쓸한 얼굴을 쳐다보며 이러한 글자들이 지나간다. 나는 이 세상에서 가난하고 외롭고 높고 쓸쓸하니 살아가도록 태어났다. 그리고 이 세상을 살아가는데 내 가슴은 너무도 많이 뜨거운 것으로 호젓한 것으로 사랑으로 슬픔으로 가득 찬다. 그리고 이번에는 나를 위로하는 듯이 나를 울려가는 듯이 문지를 하며 주먹질을 하며 이런 글자들이 지나간다. 하늘이 세상을 처음 내릴 적에 그가 가장 귀해하고 사랑하는 것들은 모두가
가난하고 외롭고 높고 쓸쓸하니 살도록 만드신 것이다. 초생달과 바구지꽃과 짝새와 당나귀가 그러하듯이, 그리고 또 프랑시스 첸과 도연명과 라이넬 마리아 릴케가 그러하듯이 국물 신달자 메루치와 다시마와 무와 양파를 달인 국물로 국수를 만듭니다. 바다에 쓰라린 소식과 들판에 뼈저린 대결이 서로 몸섞으며 사람의 혀를 간지리는 맛을 내고 있습니다. 바다는 흐르기만 해서 다리가 없고 들판은 뿌리로 버티다가 허리를 다치기도 하지만 피가 졸고 졸고 애가 잦아지고 서로 뒤틀거나 배배 꼬여 증오의 끝을 다 사귄 뒤에야 고요의 맛에 다가옵니다. 내 남편이란 인간도 이 국수를 좋아하다가 죽었지요. 바다가 되었다가 들판이 되었다가 들판이다가 바다이다가 다 속은 넓었지만 서로 포개지 못하고 포개지 못하는 절망으로 홀로 입술이 짓물러 눈 감았지요. 상징적으로 메루치와 양파를 섞어 우려낸 국물을 먹으며 살았습니다. 바다만큼 들판만큼 사랑하는 사이는 아니었지만 몸을 우리고 마음을 끓여서 겨우 섞어진 국물을 마주보고 마시는 그는 내 생의 국물이고 나는 그의 국물이었습니다. 송건 어머니의 두레밥상 정일건. 모난 밥상을 볼 때마다 어머니의 두레밥상이 그립다. 고향 하늘에 떠오르는 한가위 보름달처럼, 달이 뜨면 피어나는 달맞이 꽃처럼 어머니의 두레밥상은 어머니가 피우시는 사랑의 꽃밭. 내 꽃밭에 앉은 사람을 귀하지 않겠느냐. 식구들 모이는 날이면 언제나 펼치시는 두레밥상. 둥글게 둥글게 제비 새끼처럼 앉아 어린 시절로 돌아간 듯 숟가락 높이 들고 골고루 나누시는 고기 반찬 착하게 받아 먹고 싶다. 세상의 밥상은 이전 투구의 아수라장. 한 끼 밥을 차지하기 위해 혹은 그 밥그릇을 지키기 위해 우리는 이미 날카로운 발톱을 가진 짐승으로 변해버렸다. 밥상에서 밀리면 벼랑으로 밀리는 정글의 법칙 속에서 나는 오랫동안 하이에나처럼 떠돌았다. 짐승처럼 썩은 고기를 먹기도 하고 내가 살기 위해 남의 밥상을 엎어버렸을 때도 있었다. 이제는 돌아가 어머니의 두레밥상에 앉고 싶다. 어머니에게 두레는
모두를 귀히 여기는 사랑, 귀히 여기는 것이 진정한 나눔이라 가르치는 어머니의 누레밥상에 지지배배 즐거운 제비새끼로 앉아 어머니의 사랑 두레 먹고 싶다. 오늘의 약속. 나태주. 덩치 큰 이야기, 무거운 이야기는 하지 않기로 해요. 조그만 이야기, 가벼운 이야기만 하기로 해요. 아침에 일어나 낯선 새 한 마리가 날아가는 것을 보았다든지, 길을 가다 담장 너머 아이들이 떠들며 노는 소리가 들려 잠시 발을 멈췄다든지, 매미 소리가 하늘 속으로 강물을 만들며 흘러가는 것을 문득 느꼈다든지, 그런 이야기들만 하기로 해요. 남의 이야기, 세상 이야기는 하지 않기로 해요. 우리들의 이야기, 서로의 이야기만 하기로 해요. 지난밤에 쉽게 잠이 오지 않아 많이 애를 먹었다든지, 하루 종일 보고픈 마음이 떠나지 않아 가슴이 뻐근했다든지, 모처럼 개인 밤하늘 사이로 별 하나 찾아내어 숨겨놓은 소원을 빌었다든지, 그런 이야기들만 하기로 해요. 실은 우리들 이야기만 하기에도 시간이 많지 않은 걸 우리는 잘 알아요. 그래요. 우리 멀리 떨어져 살면서도, 오래 헤어져 살면서도 스스로 행복해지기로 해요. 그게 오늘의 약속이에요. 나무에 대하여. 정호승. 나는 고든 나무보다 굽은 나무가 더 아름답다. 고든 나무의 그림자보다 굽은 나무의 그림자가 더 사랑스럽다. 한방눈도 고든 나무보다 굽은 나무에 더 많이 쌓인다. 그늘도 고든 나무보다 굽은 나무에 더 그늘져 잠들고 싶은 사람들이 찾아와 잠이 든다. 새들도 고든 나무 가지보다 굽은 나무 가지에 더 많이 날아와 앉는다. 고든 나무는 자기의 그림자가 구부러지는 것을 싫어하나 고통의 무게를 견딜 줄 아는 굽은 나무는 자기의 그림자가 구부러지는 것을 싫어하지 않는다. 역사 신석정. 저 하잘것없는 한 송이 달래꽃을 두고 보더라도 다사롭게 타오르는 햇볕이라거나 부드러운 바람이라거나 거기 모여있는 벌나비라거나, 그보다도 이 하늘과 땅 사이를 어렴풋이 이끌고 가는 크나큰 그 어느 알 수 없는 마음이 있어 저리도 조촐하게 한 송이 달래꽃은 피어나는 것이요 길이 멸하지 않을 것이다. 바위돌처럼 꽁꽁 얼어붙었던 대지를 뚫고 솟아오른 저 애잔한 달래꽃의 긴 역사라거나 그 막아낼 수 없는 위대한 힘이라거나, 이것들이 빚어내는 아름다운 모든 것을 내가 찬양하는 것도 오래오래 우리 마음에 걸친 그 주장스러운 푸른 수위를 사장나무 허울 벗듯 훌훌 벗고 싶은 달래꽃같이
위대한 역사와 힘을 가졌기에 이렇게 살아가는 것이요 살아가야 하는 것이다. 한 송이 달래꽃을 두고 보더라도 햇볕과 바람과 벌나비와 그리고 또 무한한 마음과 입맞추고 살아가듯 너의 뜨거운 심장과 아름다운 모든 것이 샘처럼 온통 깨어있는 그 눈망울과 그리고 항상 내가 꼭 지을 수 있는 그 뜨거운 빗줄이 나뭇가지처럼 타고 오는 뱅어같이 예쁘디 예쁜 손과 내 고운 청춘이 나와 더불어 가야 할 저 환히 트인 길이 있어 널 이렇게 죽도록 사랑하는 것이요 사랑해야 하는 것이다. 베개 문정희. 어느 해인가 어머니는 명주옷을 뜯어 오색물을 들여 자신의 수의를 짓기 시작했다. 치마, 저고리, 베개, 손싸개. 그리곤 한지의 이름을 오려 써서 사이사이 가지런히 꽂아 놓았다. 틈만 있으면 어머니는 그것을 우리에게 보이고 싶어 했다. 죽음을 나누고 싶어서였을까? 공포를 만져보고 싶어서였을까? 그때마다 오빠는 바쁜 척 사라져버리고 나는 얼굴을 가리고 다른 방으로 도망쳐버렸다. 그래서 어머니는 사촌이나 오촌들이 오면 그것을 꺼내놓았다. 나는 죽음 옷 준비가 다 됐다고 날 받아놓은 시부모가 혼수를 펴놓고 자랑하듯 했다. 친척들은 모두 대접으로 고개를 끄덕이고는 볼 일이 있어서 곧 자리를 털고 일어섰다. 그래서 어머니는 그것을 끈 떨어진 여행 가방에 담아 아파트 처마 밑에 매달아 놓고 하루에도 몇 번씩 저기 있다잉, 필요할 때 당황 말고 척 찾아 써라잉, 신신당부했다. 어머니는 한 새벽에 우리에게 그것이 필요할 때를 남겨주고 조용히 떠나갔다. 삭은 낙엽처럼 가라앉았다. 나는 손가락으로 처마 밑을 가리켰고 사람들은 그 가방을 열고 수의를 꺼냈다. 아, 거기에서 파르르 한 마리 나비가 날았다. 서툰 어머니의 조선글씨가 포로롱 거렸다. 베개, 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 베개. 어머니는 땅에 묻히고 나비는 남았다. 남아서는 밤마다 내 머리맡 피로 도려낸 벼랑 위에서 흰 칼춤 추었다. 이성과 저성을 날아다녔다. 내가 그리우면 나는 울었다. 고정희. 길을 가다가 불현듯 가슴에 잉잉하게 차오르는 사람. 내가 그리우면 나는 울었다.
너를 향한 기다림이 불이 되는 날, 나는 다시 바람으로 떠올라 그 불 다 사그라질 때까지 스스로 잠드는 법을 배우고 스스로 일어서는 법을 배우고 스스로 떠오르는 법을 익혔다. 내가 태양으로 떠오르는 아침이면 나는 원목으로 언덕 위에 쓰러져 따스한 햇볕을 덮고 누웠고, 누군가 내 이름을 호명하는 밤이면 나는 너에게로 가까이 가기 위하여 빗장 밖으로 사다리를 내렸다. 달빛 아래서나 가로수 밑에서 불쑥불쑥 다가왔다가 이내 허공 중에 흩어지는 너. 내가 그리우면 나는 또 울 것이다. 상처 입은 혀 나희덕. 너는 혀가 아프구나. 어디선가 아득히 정신을 자기도 모르게 깨문 것이 혀였다니. 아, 너의 말이 많이도 아프구나. 무의식 중에라도 하고 싶었던, 그러나 강물처럼 흐르고 또 흘러가버린 그 말을 이제야 듣게 되는구나. 고단한 날이면 내 혀에도 혓바늘처럼 돋던 그 말이 오늘은 화살로 돌아와 박히는구나. 얼마나 수많은 어리석음을 지나야, 얼마나 뼈저린 비참을 지나야 우리는 서로의 혀에 대해 이해하게 될까? 혀의 뿌리가 맞닿은 목젖에서는 작고 검고 둥글고 고요한 목구멍에서는 이제 아무 소리도 나지 않는다. 말이 아니다. 독백도 대화도 될 수 없는 것. 비명이나 신음 또는 주문이나 기도에 가까운 것. 혀와 입술 대신 눈이 젖은 말을 흘려보내는 밤. 손이 마른 말을 만지며 부스럭거리는 밤. 너에게 할 말이 있어. 아니, 더 이상 할 수 있는 말이 없어. 이 세상에서 우리가 주고받을 말은 이미 끝났으니까. 그러니 내 혀가 돌아오더라도 끝내 그 아픈 말은 들려주지 말기를. 그래도 슬퍼하지 말기를. 끝내 하지 못한 말은 별처럼 박혀 있을 테니까. 낙엽끼리 모여 산다. 조병화. 낙엽에 누워 산다. 낙엽끼리 모여 산다. 지나간 날을 생각지 않기로 한다. 낙엽이 지는 하늘가에 가는 목소리 들리는 곳으로 나의 귀는 기웃거리고 얇은 피부는 햇볕이 쏟아지는 곳에 초조하다. 항시 보이지 않는 곳이 있기에 나는 살고 있다. 살아서 가까이 가는 곳에 낙엽이 진다. 아, 나의 육체는 낙엽 속에 이미 버려지고 육체 가까이 또 하나 나는
슬픔을 마시고 산다. 비 내리는 밤이면 낙엽을 밟고 간다. 비 내리는 밤이면 슬픔을 디디고 돌아온다. 밤은 나의 소리에 차고 나는 나의 소리를 비비고 나를 샌다. 낙엽끼리 모여 산다. 낙엽끼리 누워 산다. 보이지 않는 것이 있기에 슬픔을 마시고 산다. 폭설 오탁번. 삼동에도 웬만해선 눈이 내리지 않는 남도 땅끝 외진 동네에 어느 해 겨울 엄청난 폭설이 내렸다. 이장이 허둥지둥 마이크를 잡았다. 주민 여러분, 삽들고 회관 앞으로 모이쇼잉. 눈이 존나게 내려버렸단께. 이튿날 아침 눈을 뜨니 간밤에 또 차가운 폭설이 내려 비닐하우스가 몽땅 무너져 내렸다. 놀란 이장이 허겁지겁 마이크를 잡았다. 웜에 지랄 나불었소이. 어제 온 눈은 좆도 아닌께 싸게 나오쇼이. 왼종일 눈을 치우느라고 깡그리 녹초가 된 주민들은 회관에 모여 삼겹살에 소주를 마셨다. 그날 밤 집집마다 무갓빛 창지문에는 뒷물하는 나낙네의 실루엣이 비쳤다. 다음날 새벽 잠에서 깬 이장이 밖을 내다보다가 앗! 소리쳤다. 우편함과 문패만 빼고막해 보일 뿐 온 천지가 흰눈으로 뒤덮여 있었다. 하느님이 행성만한 떡시르를 뒤엎은 듯 축사 지붕도 폭삭 무너져 내렸다. 조심뚜심 다 좋은 이장은 윗목에 놓인 뒷물대야를 내동댕이 치며 우주의 미아가 된 듯 울부짖었다. 주민 여러분, 왔다 귀신 곡하겠단께. 인자 우리 동네 몽땅 좆대버렸소이. 너도 그러냐, 나태주. 나는 너 때문에 산다. 밥을 먹어도 얼른 밥 먹고 너를 만나러 가야지. 그리고 잠을 자도 얼른 날이 새어 너를 만나러 가야지. 그런다. 내가 곁에 있을 때는 왜 이리 시간이 빨리 가나 안타깝고, 내가 없을 때는 왜 이리 시간이 더딘가 다시 안타깝다. 멀리 길을 떠나도 너를 생각하며 떠나고, 돌아올 때도 너를 생각하며 돌아온다. 오늘도 나의 하루해는 너 때문에 떴다가 너 때문에 지는 해이다. 너도 나처럼 그러냐? 침묵 조호연. 아무리 어두운 세상을 만나 억눌려 산다 해도 쓸모없을 때는 버림을 받을지라도
나 또한 긴 역사의 궤도를 바친 한 토막 침묵인 것을, 연대인 것을, 영원한 고향으로 끝내 남아있어야 할 태백산 기슭에서 썩어가는 구루터기여, 사는 날 지축이 흔들리는 진동도 있는 것을 보아라. 살기 위하여, 다만 살기 위하여 얼마만큼 진실했던 뼈들이 부러졌는가를, 얼마나 많은 사람들이 파묻혀 사는가를, 비록 그게 굴림에 의한 노역일지라도 자칫 붕괴할 것만 같은 내려앉은 이 집안을 끝끝내 바쳐온 이 있어 하늘이 있는 것을, 역사가 있는 것을,